October ni som pasari sang ni som ni pakat pathian ni khan mi pakhatin apa azon na whatsapp lama adar chema chuta chuan apa jong tu hian kum sang kha jokwa som kwa panga a ma mi ta piang ani thu te apa ro hlua sia ha ti bak achan chin engma a rial lo thu ba ka apa in fa pa anei ti po a in thalo mai thei ni a arin thu ta langin apa om na khu ani a a riat sia ha mi pui te tran pui na dilin mami ta om mek ani thu ata langa atopa aming tar langin abiak po na tur contact number ada nge nge hetiang thu pos adarta ka chuan mi rang rangin an nga event pui na sa le a in hunge se tia du sak tu an tam mi du sak pui ang nge in jana chuan an pa fa hian an in biak to thu aron dara asiak tu hi sia ha a tom ngai pol mtp ruai tu kumrei tak chung lo ni to pusi el ranga new sia ha ani nge nge pu ranga chuan he thu po sa mu vele hian sia ha a om alone nen thei to pin a zon na a thoka an pa fa an in be pop thei ta ti thu a hrian nu hian alom ber te ji nga tangin lom thu sei na pos a siam zui nge nge ani apa hi a ming tar lan ani lawa boy tung nam ni in lung leya a kho sa mek te ero tar lan ani ma se be sei lo thila thleng ta dei mai an pa fa an in bepop ta ti pos a siam chu apa jong tuin ama biak po na tur number a tar lana phone nei tunu chuan delete turin aron ti ta tlat mai mitam takin an lom pui la ya a ma loka apa mu thei na na mi tran pui na dil tuin chutia delete tura aron ti ta chuan ngai tu ati thui viau an ngen ang hian an post na facebook group atangin delete ani zui ta nge nge ani apa jong tuin apa azon na a ama contact na tur phone number atar lan hi bia po ni in mei chia alo ni deya a thian pa hian phone na nei lo awangin a phone kal tlangin apa azong ni in a be pop tu mi thren khat alo hrilani apa jong tu hi ma mi ta khosa ani awangin a chhung te kal tlangin bia po dan kan ngai tu a ama number nge min pe ama ero chu kan han khola a ring ral thak thaka message kan nu chia chu kha kha do tani kha ti in apa azon thu le an in biak chung chang thu chu toy tek tokin do tani thu min thrilani mizoram mi pui ten thahnem ngai taka an pa fa an in ton le theina na kan be pui an in be pop ta ni a kan ria ta wanga kan lom pui em em te chan chin ngai nom tak ni tura kan ngai chu thok le khata atop ta thu ta dot nge thu tak eng wanga dot ti le si nge an ni dot ni se enga tinge khatiang taka mi tran puina di la social media an the dar si a phe na enge om ti ta chu a chan na relovin kan top tari ani mi pui tran puina an di la wanga thei top chu a zon chu a tuma lo be tu pusi el rang an thil ni dan a so hingai thla ila ngai dan kan siam thiam mai ome o an pa fa khatia an in son chung chang social media te ipu khanin apa niya asoy kasay hami siya halampang mi alaw ni ibok siya bang kan yung tinge pa ilak dan lang po imitril tay chuan kakamo kutiyo may diya group sang usang asiyan ni om doon yung kap group sang usang asiyan sa tinakya at munapit yan dito sang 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 sia ha apa tu ro su sia ha ania oh ama ka ro mo ya mami ai dia fon ko ya man da ba thurin kya tu ra ta nga ya ku phra sa la khan sei ho kha tam se ma ya si ha la ku phra sa la ki chon hi hi ke pai mo ta le si ya ta ni ya tu wa cha ne po ni se a zon ti da ke om san se la a thlo ni le zio nga ma tsara tsina la tsine ni la ti te king khan an pos ka ka mo wa so we va tsan ti a to ki a ti po khan ka zon ti ti a ro su a ti ve al ki po om bai do ve ti ni te ka ti khan ka han da ko wa la o chen ka tsu ti khan bi a po mo mo ti po ka ni sa mo wa don a su a khan an mani phone number kha an da kha ka kho chi na thu chiang de se zo lo chuan he la mak na lar da ti dan to se te na sab na ka nei bang khan ha chi cho kha di le lo si ya o koi thu ko ba ta ya ka bia po thi si lo chuan ti khan ma ka san la le ya
ทำอะไรสู้กันสอนไล่โลกกับตัวเขานี่อารมณ์ดังเลยวักสีหวังทานนี่ที่ท่านมาเข้ากันมาเหลือตอนนี้ที่มันมาเยียบโป้ก็สอนเราให้ไล่แต่ก็หลงรักสาหลงรักวักไม่ปลอดเนี่ยเราสู้อะยังติดป้องยังเช็ดสู้มีผู้สนับสนุนในตัวเต็มเนี่ยข้าท่านมาเนี่ยวันเยียบโป้ไฟมีเอ็มมันมีตาอีกทั้งวันไล่เจริญหมดเดียยอมเสียยอมเอ็มที่จริงคือเองหมูอาเต้มามีลำปางอาเต้เราเขาสายไฟเหนียมสีหันจ้องพัดชุ่มกัวแต่พวกเขาเองหมูบุกรวบฉลองที่เขาเป็นเสียงสับเวทีด้นมีเชียงกับยาไม่หวังเชียงที่คนเพียงลาอันหมานี่ดำปันจนตาค่ะเขาก็ไปปวดตาอีกส่วนอันหมานี่ขันอาเก่งหัวอันหัวต่อเขามีดำปันค่ะรวดสู้นำบริหมอกติทำให้เชียข้าหลงลาในที่ที่รวดสู้นำบริล้อมเนี่ยมีโบตีละอาป้าหลงจงตุขเนี่ยมกติยาท่านเชียเราเอามารวดสู้มาหลงเตียให้ดีนำบริจังเซนหลงโพสเสียกติยาเนี่ยที่ที่เชียกินกันสีหล่อหล่อเนี่ยอ๋อเลยอามารวดสู้ที่มามีตาออกมาไปเจ้ากลุ่มที่ป้อมกันยาร้อนเตี้ยไปเชียร์ขันหม้อส่วนอามาเสียนินสร้างขึ้นจากกลุ่มสมกลุ่มปังอาคารอันนู้นเองที่ได้เรียนเสียตะคดทั้งแล้วมามีแล้วมาหลอดกันไล่ถ้าส่วนฟ้ามีแล้วฟ้ามีที่พอให้อันเสียงเบสที่ยาจะมีฟังส่วนอาจงอาจงนี่ติดกระเสียตั้งมิสิขาดอาเปลี่ยนยอดเทียบยอดละคนละบางในต้นนี้สิละสิเกิดเดียตั้งจำกันจำกันจำเปลี่ยนเสียปฏิยาติดย้อนอมาเรียนสิ่งนี้สิเกิดเดียขันกันจนตรงตาหนีตาเดียหมอกติดส่วนอาเดียกับเดียขาดส่วนไอ้หนุ่มต่อยไอ้เสียต่อยหมานี่ต่อยไปปกต่อยขมิ้นจนติดตาหนีจนอาปาจุกเรื่องนี้เสียหายล้มจนติดเสียหวังที่ฉันต้องเดินสาธิตต่อกินเราบวชที่เดินสาธิตแต่ยาอาปาจุลุงเหลี่ยมนี่ลุงเหลี่ยมมาออกเทียนยาทีนี้กับที่ช่วยสิทธะหนูไม่ติดเชื้อเราหนึ่งก็เสียหายโดยที่ไม่ติดเชื้ออาปาที่ปอบประจบเพียงแค่หม้อมาเสียปากนี่คือจะไม่เสียดูเชื้อเราหวังคันหนูไม่ติดเชื้อเราหนึ่งก็เสียเอาว่าปาร์ตี้ชัวร์บ่อยถึงเนี่ยเดี๋ยวเราจะมีจนสิ้นเลยโอ้อันนำเจียนสื่อเจียนหม้อโอ้ปาร์ตี้ชัวร์บ่อยถึงเนี่ยลูกนี่แล้วมาอมเจาะกับเราเนี่ยเสียหากันลูกตีกันลูกตีส่วนกว่ากันเนี่ยไอ้เด็กตัวเอ๋ที่เขามีจนสุดตาจะติดเจาะกับเราหม้อไม่ต้องเดี๋ยวอันนี้ตัดชัวร์อันนี้เลยโซเชียลมีเดียขั้นคดีขอบขั้นระดับต่อเสียงที่ขอบเส้นพวกตีมาเสียด้วยต่อไม่เสียเอ็มโพสเสียไอ้ผู้ต่อเนื่องส่วนไอ้ผู้ต่อเนื่องถูกจู่เอ็มโพสกับเราเสียมเดตังลมปุยน้ำเป็นกับเราท่อนังเสียงอ่ะเราเอ็มชิดตอนเนี่ยที่ส่วนขายที่ส่วนคุณดังอ่ะกับเราโพสดับตอนเนี่ยอ๋อเสียอ๋อเลยเสียที่ขันโพสกับเสียมตาหนึ่งส่วนหมากกับรถท่อนะใช้จุดก็ใช้จุดก็หลบผมติดขั้นเป็นชาครับหลวงอินบอกเสียมาขั้นหม้อที่ชวนกู้ป่าขั้นกันโพสตากู้พบกับโพสไม่มีเราครับกู้ป่าไม่พบกันโพสต่อเราขั้นก็จะติดเจ้าหลวงจะเจ้าว่าโพสเราขั้นเป็นปีละหมาขั้นกันโพสเสียการนี้ที่ชวนนี่กัดดับศพละมันใจก็เสียอันนี้ส่วนเดียวเราดีทั้งไม่รอการเป็นปอดเสียเสียอามารถสู้กิปอกันอาชื่อปุ้ยต่อมีกระเสือเราคลายคันลมปุ้ยจะถูกขัดไว้อยากปอกันเอ๋หมอโพสคอมเมนต์ถล่มดูปอกันหรือว่าพลอมอมเดถ้าพลอมอมเดถือตาชมพลอมอมเดพลอมอมเดที่สิ้นค่าเงินการทำจุดตะกัจเชียร์ตะลุเชียร์อะถ้าเช่นที่ส่วนอันป้าฟ้าป้าฟ้าอินทร์ไม่ตักเงี้ยตัวริมดูสับนักเป็นสารเอสติเตตะเชียร์มันนั้นสองต้องรอเซติเต้นอันดดเกี่ยวเมื่อเข
ับมันเยอะเลยอะข้าเตี๋ยวหันดีดเหลือส่วนมาออกมีกระสือปฏิกาหนึ่งอ๋อจวนจนคนเลี้ยกระโหลกสีตาไว้คือเมื่อจะมีข้อเขามีกระเสียก็เป็นกระโหลกสีตาจวนอัศวะขันดิลจีนราชันดิลไม่ต้องมีคนที่วางขันขันดิลตอนนั้นท่านจ้องเลยครับอ๋อก็ช่วงต่อเนี่ยบวกกับก็ช่วงเนี่ยข้างก็ปฏิทินละว่าอับปุ่มผมนะค่ะจุดชวนกับเสียงสนตามิสคอลค่ะวิธีเรื่องกระจอกมันก็เสียกับเสียงโลกาอะไรต่อบวกสิ่งเนี่ยที่คุณจีว่ากันเองจู่ก็ดิลิตต่อเอสกีค่ะกับว่าเอ๊ะถ้าเป็นสถิติคัดก็ไม่เสียเสียเนี่ยหลอกเอาไหมยกไปเนี่ยที่เนี่ยก็ไม่เสียเสียหรือว่าแต่ชุดชู้ก็ยินดีอัดต่อนักข่าวชนิดดึงไม่ยากโอ้เพราะอันนี้แหละเอ็งวางอัดดิลิตตัวเช่หันเงินตาจึงเอออันนี้แหละอิรินดานินช่วงที่มาโพสชวนเอ็งดิลิตต่างหน้าเอ็งดิลิตอัพโพสโพอันนี้บอกว่าส่วนนับถูกโพสงามานับไปที่โพสไปที่นึงด่าเบียกโพสตัวนับไปนึงด่าทีนี้อัพอาพิมพ์โพสเยอะกะอาสาปาร์ตินพอินเดียกับอินคอร์อินคอมพิวเตอร์ประมาณสิพอินเดียหลังอ่ะอาปาร์ตินเราสู้พวกเสียหายสิพอินเดียหลังเดียกับอาจจะต่อสู้ชวนล้มปีนถูลำต้นหมดโซเชียลมีเดียขัดแย้งอันดับนักศึกษาชวนอาเจ็บที่นั่นในเรื่องประคับตาเปลี่ยนขัดแย้งชัวร์เล็บเทียนเนี่ยกันหัวลำตาลำเทียดีลำปังคันทนปอสะถ้าคุณเห็นนี่ไปขานเยียดเดือดละว่าอันหนักกูมาปอกขันทนปอสและกูมีทุ่มเขาขัดยาปอสอมนนอมนนไม่มีทุกวันจะบอกคุณเห็นนี่ที่เยียดเดือดเลยก็ยังเชื่อเมื่อเดียทุกปอสเองทุกบริษัทนับปอนิชละไอ้ปอนิชละขัดยาลำหอยจีขัดยาเนี่ยไปอ่ะข้างข้าโพสนอนโพสนอนชินะแล้วมันมีโพสีป้าฟ้าอินจอมนั่นเนี่ยคือปุ๋ยหมอนจุกันเสียคือวางชวนไอ้ตัวต่อที่ที่กันโพสหลุดชวนหนักกลุ่มลำอ่ะก็อันเราโพสเลี้ยงอันเราไข่ดับแล้วมันตัวเต็มหมดไปหมดตีนถ้าคุณเห็นนี่โพสเสียงเราก็ได้ตัวต่อที่ขึ้นตรงนี้อันโพสนอนเลี้ยงไอ้ยงไอ้ยงเหมือนตอนอันเสียไอ้ตัวต่อที่ที่โพสที่ปุ๋ยนั่นก็เสียเราชวนที่จะตัดเงินกับเสียกับเสียอามารถชวนมันถึงเบี้ยงนักการชวนหาอันวอมหนูที่ว่าที่ขั้นยังไม่ยาอันวอมหนูด้วยที่ชวนอับอุชวนแล้วพอนโพสต์ต่อชวนทำให้คุณต่อที่โพสต์นั่นก็โพสต์ยังขั้นชวนวอมหนูด้วยนั่นขั้นตัวพวกกับเสียงชวนที่คิวจริงคือตั้งกันดับเสือเสียงของอาเซียนชิลปุ่ยชวนมีเอ็มขลากมวยอยู่เต้เซเซนเมียตันเตียงโปสตันชิลมวยเหนียนชิลปุ่ยเหนียนเหนียนที่จะโปมุ้งจะเป็นกันไหนตัวก็เสวยชินะจะเรียกว่าเชื่อถ้าลงหลังไปมาฉัดตัวซวกเมียแต่เสียตะวันก็โปสในบางฝันเอ็มยิ่งมาพอขันดิเชื่อชวนอันดีเลยพ่อก็จะเรียนยุติโน่นนี่มุดชอบอย่างหันสอนเสียงหันดีเลยพ่อค่ะถ้าถูกชวนขวางคนละหมาดเต็มแต่มันง่ายง่ายชัดง่ายง่ายแต่คนดีตอนเหนียดค่ะต้องหลักการคือเรื่องพยาชุดจะเป็นเบี้ยตกต้นใบอันหวานเที่ยลงที่ขาดดีเลยเบี้ยตกนั่นช่วยมันอีกเสียชุดอันเทนชัวร์ดินไว้ด่าพอไว้ละหมาดก็เขาไม่ถูกข้าพเจ้าแค่คนเสียมเสียกันเราเองนะอันเดียวเขาเล่นดิลิทเลยได้ไหมครับมากันคนสู้ต่อเราว่าเป็นที่อย่างเงี้ยที่มันจะสอบตัวปอบปุ่มทุ่มจะกระตองเงี้ยมั่วคนดิลิทเลยแต่ไหนมีคดีว่าสุดท้ายไหนไม่ที่มาสารต่อกันเพียงข้ารังเดินเรียกว่าตัวเองจะเป็นเรียกไม่มาชัวร์อันมาที่ลำเพียนโดดอันดิเลสิอะมาเช็คที่คบค้านอาจุนนะคะอันโพสดารลุยเสียโดดันหันตีเลชันที่เอ็งวางเงี้ยอิรินจะเล่นได้วินอิรินดันโดดันตีเลตันส่วน
ที่มันเนี่ยนะพวกจดโดที่มีติดขึ้นสื่อเชื่อเราพิจารณาโอ้อากาศเต็มตัวใครเนี่ยอามารถสู้หลังมันนี่คนเนี่ยเบี้ยงมาโดที่มีติดเบี้ยงเราสื่อชื่อเป็นส่วนนี่หลับดันยังไงดันตัวที่เทียมมาจะขึ้นเต็มเลยเนี่ยแต่เราอันเนี่ยท่านมีตาเขาเลยว่าอันมันนี่เองก็ละรวดมวยอินทีเลยขั้นนี้รอนโพสต์ก็ว่าดีอะก็ขั้นไม่เชื่อนี่ก็เลยเราต้องเชื่อจริงต่อเราติดชั่วทุกสิ่งที่เราทำแบบอยากไปเยอะว่าปุ๋ยทิ้งไปใช้ปุ๋ยทิ้งอันล่างเนี่ยก็ประสบเหตุต่อที่ก้นมันมาขบันจดสิ่งเสียช่วงเราขลังปุ๋ยกระจกระหว่างชวนขั้นนี้รวดมวยเลยคันนี้อันไหนเชื่อนำบัตรรอนดาตัวเขาจะซีปมีกันหนึ่งทีนู่นเห็นคันเองว่าเองก็ระบุรวดเตอินดูสักนักด้วยอินดูสักเหล่านั้นกันที่รอบนี้จะเปลี่ยนชื่อเคสเองหมดเตอมเตอเงี้ยเนี้ยละจะตีมีซีแล้วว่าอันนี้ป่ารวดมวยเผานักหลับทับซีนนักสนโตซีนนักอันหนุนลำบัดดินดิตัวระมุนตัวเงินเลยแต่ดอต้นนี่หันกินเลี้ยงว่าที่ชุดดอทุนตัวชวนก็เตียงป่าป้ายส่วนนั่นที่ชุดคิดไปหมอลิตุกเลยซีเรียสลิตุกันเนี่ยซูซี่ไม่ได้เชื่อว่าที่ดัดต่อตัวดอต้นนี่หันกินเลี้ยงว่าตัวชวนอาโปเซียนพูดเรื่องว่าดอต้นนี่เตี้ยดอต้นโพสไม่ตัวชวนอ่ะมาฟื้นลำชวนนี่เนี่ยเตียงแต่เสียงก็ตัวชวนตัดต่ออ่ะเพียนะเอ็งไม่หมดทัพอามินอลปุยนักการเชื่อแคโรซีเราเอาแต่ปนิเนี่ยเรียกวันนี้เด้อเนี่ยอันหมายยิ่งกล้าด่าโอ้หมอคิดที่มีปุยนักการเชื่อภาคเปลี่ยนล้ำอุ่นเทียนบุญแม่หมอสงกรานต์ที่ล้าหมอเองหมอการเชื่อเทียมปีภาคการเชื่อปีภาคลงที่ดินทุกเรื่องจะอ้อมอย่างกันเองโอ้เองปนิเชค่ะอาปาคซายฮะลำปังอันที่อาวางคันนังมันทันเนมง่ายแต่กินไทยต้องใช้ในรู้ไงอีเวนปุยอะอารมณ์มุมว่าตินอารมณ์ปุยนะถูกเส้นขานอีหันโปสะที่ขานกันตีไทยจินขจูกันตีอันนี้ไม่ยาอาเมรุจูกันเบสยังขานอารมณ์มุมจงอินอัตโตแต่เชื่อดีกลัวที่ไม่ยังตีอามีปุยนารมณ์ปุยกันตุ้มังขานอันนี้ก็ไม่โอ้มาเสียอินเป็งนะคะอารมณ์ปุยกันตีริมซึ่งมาตินทั้งบางครั้งอิสระจินขจุอิสระเจียงเรียกว่าขจุวางินกันหันคนเต็กงดเจนี่อันนี้ตัดเสียงนี่ตัดเสียงเลยเอ้คุณนี่เนี่ยทำเรื่องไรแต่ก็คุณเนี่ยพาเสียงกันรู้ยนป่วยนับโอสุปัดถอนไม่เดือดวินมีปุ๋ยเสียงแม่หมอมีหัวทุเสียงแม่หมอครับอันนี้รอกสมาไม่มีเทียบทะเลละหมาดชวนปุ๋ยหันตีละทะเลละหมาดชวนกันก็จันปุ๋ยจันตุ่มแดงนั่นลำเชื่อขันหมาหมาเชื่อขาจันตีเดจันตีครับนี่ปุ๋ยจันวัดสีเหลายจะชวนลูกหมอเนี่ยไอ้ใช่หลอมอย่าหลงวัดจันตีรอบด้านอย่างนี้มีเอ็มพอนี่เสียจันปุยน่ะอันรุนแรงนะโซเชียลมีเดียกติกาอันยาวเดวิ่งกันเทียงอังอินกันจันปุยะกันตีเทโตกันเตียอารมณ์มตีละอัตราไม่ยังอาติรอสอันนี้แต่รออันเละละหมาดวนขัดยังจันปุยง่ายเสียหาทางจิตให้ส่วนอักนินเอ็นจีโอเอ็นจีจีเป็นเราเฮ็ดก็จะสาเหตุคนเรียนจากสิ่งตรีจากแล้วถอดต่อเวรนั่นก็เดินข้ามสเตียงเรามาหันไปคือข้าเอ็นจีโอจะอังจงต่ออินตอนนี้มันอังจงต่ออินหันไปคือเวรก็จะเชื่อมันเดียร์ลำลูกไปเวรดึงเสร็จกันยังจะรักขั้นคุยเหรอก็ตีมันเลยเอ็งพ่อในเส้นกินอาทิลเจียงจบกันแล้วเสร็จตัวง่ายพอด